কি খবর? ভালো তো? আজকের এটা একটু ব্লগ টাইপ, আমি ব্লগ কোনোদিন বানাইছি না, প্রথমবার একটু বানাই বন্ধুরার লোকে বাইরিয়ার, তো একটু যাইমু একটু করে আমার বন্ধু আই পিক করা। তো আর জানি বিগ বসের কথা যদি কয়, বিগ বসে তো একদম সিস্টেম হ্যাং চলে। আমরা আর এলভিস ভাই যেরকম চালায় যার, তো এলভিস ভাইয়ের উপরে আরেকটা ভিডিও আইব, এটা আমি ট্রাই করবো কালকের মধ্যে ভিডিওটা বানাইবা ট্রাই করবো। তো বিগ বসের উপরে আরো এক দুইটা ভিডিও আইব দেখো। তো চলো আজকে এই ছোটো মোটো ব্লগটা শুরু করা যাও। গাইস ঘর থেকে বাইরে গেছি, তো আমার বন্ধু করে সর্বইতের করে যেতাম, তো এখান থেকে উঠিয়া বাইরে যাব। তো চলো যাওয়া যাক, আগে দেখা হইব। রেডি হইতে অত সময় লাগায়, অত সময় আমি একটু নবডঙ্গি মারি লাই। गाइस हम चल पड़े हैं और मेरे साथ है ये सर्वजीत दत्त, जिसको लोग नाम से जानते हैं डेड शॉट। भाई तू स्पीड में उठे चला, स्पीड लाइन ही लाई, ए देखो स्पीड मारता से चले। তো গাই স্পিড টিকা বাসে আসে বাইরে গেছে, আমার মোবাইল হাত থেকে পড়ছে না, বাসে আসি। आओ सालो। তো গাই সামনে দেখতে পাচ্ছ আমাদের দুই পরম মিত্র সৌরভ দত্ত, গৌরব বণিক, তাদের ইস্যু পেয়ে নিয়েছে রাস্তার মিডিলে। एक लड़का लड़की को आइसक्रीम खिलाता रह गया और लड़की विमल वाले से पट गई। बोलो सुबह केसरी। আস্তে চালা ভাই, আস্তে চালা, আমার মুখ জল, আস্তে চালা ভাই, বড়া শান্তির জল খাইতে দে রে, শান্তির জল খাইতে দে আমারে। तुम क्या जानो मेरे स्माइल के पीछे कितने लड़कियों का दिल डूबा हुआ है। লেগ মারছিলে আজকে বেদনা করেননি ভাই, এমন কি তার লেগ মারলে শুনি। তোর বড় টুকরা টুকরা হয়ে গেছে, টুকরা টুকরা। দেখো গাইড, ভিতরে কোনো ক্লিপ আমি তুলছি না, এদিকে আমি আমার নিজের জান বাঁচাইয়া গেছি, জান বাঁচাইয়া আইছি, আমার ফোন বাঁচাইয়া গেছি, ফোন বাঁচাইয়া আইছি। বাই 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 বাই, আমি ফড়ি যাইমু ভাই, আমার দরিয়া উঠে লইয়া যাবা। जंगल में सोना ढूंढने पर सोना तो नहीं मिला, कुछ भी नहीं मिलता, उल्टा कादा में बीच के आया है मैं। তো গাইস চলো আজকের এই সস্তা ব্লগটা এখানেই শেষ। এই সস্তা ব্লগটা ভালো লাগে একটু লাইক করে দিও, একটু শেয়ারও করে দিও, একটু